한미란 선생님의 신청곡 태백에 계시는 친정 아버님께서 오늘 생신이라고 하십니다 수차례 많은 수술로 인해서 약에도 의존하시고 항상 면역력도 떨어지시고 약해지시는 모습을 볼 때 그래도 한미란 선생님 곁에 계셔주심이 너무너무 감사한 마음을 전하시면서 우리 친정 아버님의 생신을 축하하면서 나훈아님의 울긴 외울어 청하셨습니다 우리 효녀딸 한미란 가수님의 신청곡 나훈아씨의 울긴 외울어 자 가보도록 하겠습니다 여러분들 뜨거운 박수가 필요합니다 박수 오 정영웅 선생님 울지마 울긴 외울어 곧같이 사랑 때문에 빗속을 꺼내며 추억을 다시 써버리고 한 잔 술로 잊어버려 어차피 인생이라 이별이 아니다 울지마 울긴 외울어 울지마 울긴 외울어 박수 가수님 아버님 저도 딸이라 여기시고 새해 복 많이 받으세요 아버님 따라갑니다 울지마 울긴 왜 울어 박화진 사랑의 몸에 흐르는 강물에 슬픔을 남겨버리고 돌아서서 서버려 아버님 어차피 인생이란 영국이 아니더냐 울지마 울긴 왜 울어 바보처럼 울긴 왜 울어 여러분 박수가 필요합니다 이렇게 멋진 딸을 두신 아버님 즐겁지 않으십니까 자 한천상 선생님 박정희 선생님 오셨습니다 박수 아버님 아버님 딸 노래입니다 행복해요 당신 때문에 사랑해요 당신만을 둥근 해가 뜰 때나 비가 내릴 때에도 나는 행복이 사랑한다 영원히 당신만 사랑해 세월이 흘러가 내 사랑 영원히 변신 말자 내 사랑 너야 변함없네 우리의 사랑 영원히 고고 아버님 건강하시고 이런 딸래비가 어디 있습니까 당신이 예수홀의 선생님 어서 오세요 예수홀의 선생님 예수홀의 선생님 어서 오세요 이 사랑 예수홀의 선생님 행복해요 당신 때문에 사랑해요 당신만을 두 분 해가 썼을 때가 비가 내릴 때에도 나는 행복해 사랑한다 영원히 당신만 사랑해 세상에 세월이 흘러가던 내 사랑 영원히 변치 말자 내 사랑 변함은 우리의 사랑 아버님 건강해요 변함은 우리의 사랑 아버님 복 받으세요 아버님 사랑해요 자 이렇게 아버님이 신청곡 받고 나시면 건강이 좋아지시겠죠 우리 태백에 계신 한미란 선생님 아버님 어머님 건강하시게 오래오래 한미란 선생님 곁에서 힘이 되어주시기 바랍니다 저는요 엄마가 9살 때 돌아가시고 아버지가 10살 때 돌아가셔가지고 백화트론은 우수나 참 불쌍한 딸내미랍니다 아버님 한미란 선생님 곁에 오래오래 장수하시면서 힘이 되어주시기 바랍니다 아버님 따라갑니다 안녕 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 안녕